國際消息，咱來看以色列耶路撒冷初八發生公車站槍擊案，造成六個人死亡，12個人著傷。有兩個巴勒斯坦的嫌犯是當場去予彈死，抑閣有一個是已經掠起來啊。總理納坦雅胡講，目前是猶無組織承認犯案，毋過哈馬斯對這擺攻擊的行動是表示肯定。聽著後壁有槍聲，逐家攏驚驚向前走，哪走哪叫。上下班人濟時間拄過，佇耶路撒冷一個公車站，有兩個巴勒斯坦人舉槍亂射，造成重大死傷。 פתאום הוא התגבר ואנשים מסתכלים אחד על השני, מנסים להבין מה קורה. נופלים או נחבטים תוך כדי מבריחה, וראיתי חזור אישה שהתעלפה פתאום ועוד אישה אחת שעם 趕來醫護人員講，現場四圍攏是碎玻璃，受傷的人倒佇咧公車站附近的車路，抑閣有人行道，毋知影人。開槍的是兩個20幾歲巴勒斯坦青年，來自約旦河西岸無前科，尾仔予一位以色列士兵佮現場的幾落位有炸武器的民眾拍死。警方也閣掠著第三个涉案的嫌犯，當局講這是一件恐怖攻擊。 Every country must now make a clear choice. Are they on Israel's side or are they on the side of the jihadists? 初八暗，巴勒斯坦衛生部講，有兩個14歲巴勒斯坦少年佇約旦河西岸城市哲寧，予以色列軍隊開槍射死。以色列軍方是講，𪜶對入去封鎖區內面的人開槍，因為𪜶對以色列軍方有威脅，毋過無講是啥物威脅。這幾年以色列捌佇咧遮發動幾落遍軍事行動。 אנחנו במלחמה, במלחמה עצימה נגד הטרור. בכמה חזיתות. 自2023年10月初7，哈馬斯對以色列南部發動攻擊到今，雙方佇加薩的戰爭已經欲到2年。自彼當陣開始，以色列安全部隊佇以色列本土佮西岸攏保持高度警戒。佇咧耶路撒冷地區，這種攻擊行動是較少。公視新聞吳文玲編譯。